มือหลังสึกนะผมจึงหอยเวียสามสับดอกเจ้าจะมาบุทุกหน้าต่อก่อนบางโปงโปงมวยปูมิ้นนุ่มแต่ลงจังหอยย่อมนี่อันนั้นบางโปงจังหอยแซ่สปรังหลดนะนี่หลังล่างบางเหมือนดะตะกินนี่สมาไงจังเลยจะอันนั้นอยู่บัดเพลิงอ่ะนี่จำตุกออยตะเจี๊ยบบางยมกัดบางหายบางโปงมาซาเดียวจะจำตัวสนาบต่อเดียวจ้ะแล้วบางโปงโกกมวยปูมิ้นแต่ลงจังหอยย่อมจะลงจังหอยโกจังหอยย่อมจับดอกบอลบอกว่าบางโปงโกกมวยปูมิ้นส้มจะเรียบเรียจ้ะยมมาพันดำที่เราจังไปจับฮะจ้ะมาคนช้าจ้ะจะเรียบเรียจ้ะบายบายจุบในวิดีโอกรอยจ้ะสวัสดีงั้นจ้ะบางโปงโทษละแฮม
ឡូបងប្អូនគោកមួយលពូមីងខ្ញុំខ្ញុំចំហុយនំបាទនេះមិននំបាក់បិនដុតទេអានេះចំហុយអូខេនំតឡងនំតឡងគោចំហុយអូខេខ្ញុំដាក់ទៅអស់ហេអានេះតឡងដល់តឡងថ្មីនេះដាក់តឡងចំថ្លឹងមកបានផងចំឡងខំយើងដាក់ស្មានអត់ត្រូវវាស្ករ1 គីឡូ3ខាំសបក3ខាំសល់តែ1គីឡូសាច់គីឡូ1គីឡូសុទ្ធហើយអាឡូបងប្អូននេះតឡង1គីឡូខ្ញុំកាច់សបកហើយខ្ញុំឥឡូវខ្ញុំដាក់អំបិលបន្តិចបងប្អូនអំបិលហើយដាក់ស្ករ2ខាំបើបងប្អូនចង់ផ្អែមយ៉ាងនេះដាក់ផ្អែមយ៉ាងនេះក៏បានតែខ្ញុំដាក់តែ2ខាំហើយខ្ញុំដាក់ពងទា3គ្រាប់យកក្រហមសុទ្ធណាបងប្អូនក្រហមសុទ្ធខ្ញុំអត់យកអសទេហើយខ្ញុំដាក់វ៉ានីបន្តិចក្អូបធ្វើឈ្ងុយវ៉ានីអូខេដាក់តិចអានេះដាក់លោតឈ្ងុយបាច់ទៅសិនខ្ញុំដាក់ទឹកខ្ទិះដូងសុទ្ធនេះមក400 មីលីលីត្របងប្អូន400 មីលីលីត្រខ្ទិះដូងសុទ្ធឥឡូវខ្ញុំដាក់ទឹក1ខាប់2ខាប់
ព្រោះតែយើងដាក់ទឹកស្ទើរពេកវារឹងអត់ឆ្ងាញ់ទេទឹក3កាប់ចប់អត់3ខាត់ចប់ Đưa tạo chừng hơi quá anh ấy chan thì hơi bằng phố phở nhóm chan thì đầm bay đập nung á ở miền nọt cả lá tê nhưng ở miền chan chừng hơi nhìn vào miền chan chừng hơi chừng luôn cầm cái cán là đi sập đập nung mẻ nung dừngกินนมปรางá nhầm ăn chán nhầm vô chừng hơi phụ đã trống Đừng hả? Okay. Xong thì đó như ở đây nè lông thì chừng hơi đặt mừng lắng sức nó không chừng hơi bia sàm sập một chỗ cho một chút nào tọt vậy mong cô mùi phu miếng nung tận lâu chẳng hơi nhóm đi ăn bằng bộ chẳng hơi xe sập rầm lột nè lần lao bọn mình đã tới kinh đi má ngày trong này cho ăn nó bật phơi á thì chăm tục oi trà chết bao nhom cắt bằng hai bom ôm mà sao thì chả chăm tu snap to thì chả lúc mà cô mua là phu miếng là tận lâu chẳng hơi nhómจะลงจะห้อยโกจะห้อยย้ำจับเดบาร์บอกว่าบางโปกมือปูนมีอะไรส้มจะเรียบรีจ้ะยังมาพันดำที่เราจะจอมไปจับหาจ้ะมาคนช้าจ้ะจะเรียบรีจ้ะบายบายจุบในวิดีโอกรอยจ้ะสวัสดีงั้นนะบางผมโทษละแฮม